Char salni horo achomsa khlai nobar watwi phainani chengkha. Nobar watwi o Sonamura bwkhakste bai khopjak juda juda amchaio khetoni mwkhwtwng thakhitwngni simi chengwi chwngphreng budukrok dera baikha tei bororokni nok huk dera baikha. Sonamura bwkhaksini juda juda amchaio chwngphreng pillar baiwi hao kwlai baikha tei kwrwng kwrwng thaio buphang waphang baiwi chwngphreng budukrok dera baikha tei amchaini kwbangma no nok huk dera baikha. Abo hai kheno Melagor Kolomkhet Gram Panchayat bai khopjak 3 nong ward o tongnai Momtaj Miyani tongma nok khobwi nukhungni bororokni tongma nok nobar watwi o nokni nukhung uririk twlangkha. Nukhungni bororok swkangni simino hus khe tongma bai sago mungsa deramung wngliya. O koktwma manmani yagulo koktisalni phungo panchayatni ojamarokno khobwi tohsildar patimathaio thangkha tei berai naikha tei nukhungni bororok bai koklam salaikha tei haphangni bwkhaktwi chubachu rwnani kok rwkha. আমার ব্যাপারটা হলো, গরিব মানুষ তো, এই ঘরটার মধ্যে আমরা ছেলে, ছেলের বউ, নাতিন, আমরা দুজন বাড়িতে থাকি। সরকার একটা ঘর দিছে, এই হিসাবে ঘরটা করতাম পারতেছি না, অভাব অনটন একটু। টাকা পয়সা টানাটানিতে ঘরটা শেষ করতাম পারতেছি না। তো সরকার ঘরটা দিছে, এর মধ্যে এই ঘরটার মধ্যে আমরা সবাই থাকি। হঠাৎ করে একটু মানে কালকে রাত্রে এই ঘটনা, বাঁচছি যে বহুত কষ্টে, ধান চাল সব কিছু তো শেষ, এই আর কি। কটার সময় হয়েছিল ঘটনাটা? প্রায় 3টা, 2:45 অনুমান। এখন পর্যন্ত কেউ আইছে আপনার বাড়িতে? আমার বাড়িতে প্রধান আইছে, 2 নম্বর প্রধান আইছে, এরপরে সেক্রেটারি সাহেব আইছে, সাংবাদিক আইছে, সবাই আইছে, প্রচুর মানুষ আইছে, মানে আপনার ঘরে কয়জন আছেন আপনার ঘরে? আমরা পাঁচজন। কিভাবে বাঁচলেন এত ঝড় তুফানের ভিতরে? আল্লাহ বাঁচাইছে, এদুর কইতাম পারি, এরপর কইতাম পারি না। আমি যে ডোলে শিবার মধ্যে ঢুকতে আছি, কোন যে বাইরে আমি জায়গায় পাইতেছি না। নাতিনটা লইয়া, বউ লইয়া কোনো মতে বাইরেছি, বাইরে যাইয়া জানলা দিয়ে ওই বিল্ডিং ঘরটা দিয়ে। কত বছর নাতিনটার, কত বছর? নাতিনের বছর 2 বছর। 2 বছর। টোটাল কয়জন থাকেন আপনার এই ঘরে? পাঁচজন। পাঁচজন থাকেন। এখন কি চাইতেছেন আপনি? আমি চাইতেছি বাঁচতাম আর কিতা, গরিব মানুষ। না, সরকারের কাছে এমন সরকারের কাছে আবেদন একটু যে এইভাবে আমি বাঁচতাম পারি, বাঁচানোর একটা ব্যবস্থা, যাতে ছেলে সন্তান নিলে, বউ নিলে, যাতে আমি চলতাম পারি, বাঁচতাম পারি, ঘুমাইতাম পারি, এই দুটো।